జీవితంలో ప్రతి క్షణం విలువైనది. దాన్ని ఆనందంగా గడపడం నేర్చుకో. మనసుకు నచ్చిన జీవితాన్ని గెలుచుకోవడం కంటే మనకు లభించిన జీవితాన్ని మనసు పెట్టి జీవించడం గొప్పది. అవకాశం వచ్చేదాకా వేసి చూడకు. అది రాకపోతే దాన్ని నువ్వే సృష్టించుకో. గెలుపు ఓటములు జీవితంలో ఒక భాగం, కానీ జీవితాన్ని ప్రేమించడం ముఖ్యం. ఏది శాశ్వతం కాదు. కష్టమైన రోజులు కూడా ఒకరోజు తప్పక మారిపోతాయి. నీ లక్ష్యం పట్ల నువ్వు నిజాయితీగా ఉంటే విజయం నిన్ను తప్పక వెతుక్కుంటూ వస్తుంది. నువ్వు ఎదిగిన కొద్దీ నీకు నచ్చిన పనిని కాదు, నీకు అవసరమైన పనిని చేయడాన్ని నేర్చుకోవాలి. నువ్వు ఎప్పుడూ నిన్నటి కన్నా మంచి వ్యక్తిగా మారేందుకు ప్రయత్నించు. అంతే. బాధలను బలంగా మలుచుకో. అవే ఒకరోజు నీ విజయానికి మార్గం చూపిస్తాయి. ఒకసారి ఓడిపోతే జీవితం ముగిసిపోయింది అనుకోవద్దు. విజయానికి 1000 మార్గాలు ఉన్నాయి. నీ జీవితాన్ని నువ్వే తీర్చిదిద్దుకో. అప్పుడు ఎవరూ నిన్ను విమర్శించలేరు. కాలం విలువ తెలుసుకో. ఎందుకంటే అది ఒక్కసారి వెళ్ళిపోయిన తర్వాత తిరిగి రావడం అసాధ్యం. అందరూ నిన్ను అర్థం చేసుకోవాలని ఆశించకు. నీతో నిజమైన వారు మాత్రమే నీ మనసును అర్థం చేసుకుంటారు. ఎవరైనా నీకు చెడు చేసినా వారికి మంచి చెయ్యి. ఎందుకంటే నీ మంచితనం నీ వ్యక్తిత్వాన్ని చూపిస్తుంది. వారి చెడ్డతనాన్ని వారికే చూపిస్తుంది. పరిస్థితులు ఎంత కఠినంగా ఉన్నా ధైర్యంగా ముందుకు సాగు. ఎందుకంటే ఒకే రోజు అవి మారిపోతాయి. జీవితం నీకు ఏం ఇచ్చిందనేది కాదు, నువ్వు దానితో ఏం చేశావో అదే ముఖ్యం. విజయం అహంకారం నేర్పిస్తుంది, కానీ ఓటమి నిజమైన పాఠాలు నేర్పిస్తుంది. ఎప్పుడూ నిన్ను నీ స్థాయికి తగ్గట్టు కాకుండా నీ స్థాయిని నీ లైఫ్ స్టైల్కు తగ్గట్టు పెంచు. జీవితంలో ప్రతి అనుభవం నీకు ఏదో ఒక పాఠం నేర్పిస్తుంది. దానికి విలువ ఇవ్వడం నేర్చుకో. మనసు స్వచ్ఛంగా ఉంటే జీవితం హాయిగా ఉంటుంది. నిన్నటి బాధలను నేడు గుర్తుంచుకోవద్దు. ఇవాళ కొత్త ఆశలతో ముందుకు సాగు. నీ కలలు నిన్ను నిద్రపోనివ్వకూడదు. నువ్వు వాటిని నిజం చేసుకునే వరకు నువ్వు ఎదుర్కొంటున్న కష్టాలు నీ బలాన్ని పరీక్షిస్తున్నాయి. వాటిని ఓడించి ముందుకు సాగు. నీ మనసును ఎవరైనా బాధించగలరేమో, కానీ నీ ఆనందాన్ని నీ నుండి ఎవరు తీసుకోలేరు. జీవితంలో గెలుపు ఓటములు మామూలే, కానీ సంతోషంగా ఉండడం ఒక గొప్ప కళ. నిన్నటి గురించి బాధపడడం వద్దు. రేపటి గురించి భయపడడం వద్దు. ఈరోజు నీకు ఉన్న జీవితాన్ని ఆనందించు. ఎవరైనా నిన్ను చిన్నచూపు చూస్తే వారి ఎదుట నీ విజయాన్ని నిరూపించు. నిన్ను అర్థం చేసుకునే వ్యక్తి ఉంటే అదృష్టం. లేకపోతే నువ్వే నీకు తోడుగా ఉండి ముందుకు సాగు. ఎప్పుడూ నువ్వు సమృద్ధిగా భావించు. ఎందుకంటే నిజమైన ధనికుడు ఆస్తులున్నవాడు కాదు, తక్కువలో సంతోషించగలిగిన వాడే. జీవితంలో ఏదైనా సాధించాలంటే కష్టం తప్పదు, కానీ నువ్వు ప్రయత్నించకుండా ఉంటే సాధించలేవు. నీ సొంత విలువ తెలుసుకో. ఎందుకంటే ఈ ప్రపంచం నిన్ను నీ విలువ ప్రకారమే చూస్తుంది. ఎప్పుడు ఏదైనా కొత్తగా ప్రయత్నించడానికి భయపడొద్దు. గొప్ప విజయాలు ప్రయోగాల నుంచే వస్తాయి. నీ జీవితాన్ని నువ్వే నడిపించుకో. లేదంటే ఎవరో నిన్ను
తమ అవసరాలకు అనుగుణంగా నడిపిస్తారు. నీ కన్నీళ్లకు విలువ తెలియని వారి కోసం వాటిని వృధా చేయవద్దు. నీ చిరునవ్వుకు విలువ ఇచ్చే వారిని నమ్ము. నిన్ను నువ్వు ప్రేమించు, నమ్ము. ఎందుకంటే నువ్వు చేసుకునే ప్రయాణంలో నీ తోడు నువ్వే. బాధలు నిన్ను బలంగా మారుస్తాయి. వాటిని ఓడించడానికి ధైర్యం కావాలి. జీవితంలో గొప్పవాడు కావాలనుకుంటే కష్టాలను భయపడకుండా ఎదుర్కోవాలి. ఎవరూ నీ విలువ అర్థం చేసుకోలేకపోతే వారిని బలవంతంగా నమ్మించవలసిన అవసరం లేదు. నీ విజయమే నీ విలువను నిరూపిస్తుంది. ఏదైనా సాధించాలంటే మొట్టమొదట నిన్ను నువ్వు నమ్మాలి. జీవితం ఒక్కసారే వస్తుంది. ప్రతి క్షణాన్ని విలువైనదిగా మార్చుకో. కష్టమైన రోజులు నీకు ఒక పాఠం, మంచి రోజులు నీకు ఒక బహుమానం. జీవితం నీకు ఎప్పుడు సవాళ్లు విసిరినా వాటిని అవకాశాలుగా మార్చే ప్రయత్నం చేయి. నువ్వు ఎదుర్కొంటున్న కష్టాలు నిన్ను బలవంతుడుగా మారుస్తాయి. వాటిని భయపడకుండా స్వీకరించు. ఎప్పుడైనా నీ మార్గాన్ని నువ్వే ఎంపిక చేసుకో. ఎందుకంటే అది నీ జీవిత ప్రయాణం. ఒక్కసారి తీసుకున్న నిర్ణయాన్ని నమ్ము. అది నిన్ను ఎక్కడికి తీసుకెళ్తుందో చూడు. బాధల్ని తట్టుకొని ముందుకు సాగగలిగితే నిజమైన విజయాన్ని పొందగలవు. ప్రతిరోజు ఒక కొత్త అవకాశంగా తీసుకో. గతాన్ని మరచి నూతన జీవితాన్ని ప్రారంభించు. సంపదను కోల్పోతే కొంత మాత్రమే పోతుంది. అయితే నమ్మకాన్ని కోల్పోతే అంతా పోతుంది. తప్పులను చేయడం తప్పు కాదు, కానీ వాటి నుంచి నేర్చుకోకుండా ఉండడం తప్పు. నీ విజయాన్ని గర్వంగా చెప్పేలా కాదు, నీ ఓటములను గౌరవంగా అంగీకరించేలా జీవించు. ఎప్పుడూ నీ పట్ల నువ్వు నమ్మకం కలిగి ఉండు. ఎందుకంటే ఈ లోకంలో నిన్ను నువ్వే ఎక్కువగా అర్థం చేసుకోవాలి. జీవితం అనేది గెలుపోటములతో నిండిన ప్రయాణం. నువ్వు దాన్ని ఎలా స్వీకరిస్తావో అదే ముఖ్యం.